हेलो एवरीवन, वेलकम टू आवर चैनल एलके डिजाइन स्टूडियो। अंदर एला बहुत कदा। बेनारस प्योर जॉर्जेट हैंडलूम सारी चूपना। नाउ स्टार्ट। फर्स्ट वन मंची रॉयल ब्लू मीद पिंक कलर वच्चिंदी। पिंक बॉर्डर्स पैना किंद पिंक बॉर्डर्स जिग जैग डिजाइन इदंता वेसुकुन्नाक इला उंटुंदी। इला चला बहुत सारी चिन्न वाली चला बहुत चाला क्यूट गा उंटारी सारी वाली चिन्न वाली फर्स्ट टाइम सारीस वेसुकुंटारु कदा वाली चला हेवी सारीस बरुगा उंटाई अनकंफर्ट गा उंटामु अंटारु। सो ई सारीस चाला फ्री गा उंटाई वाली। इदे दिस इज द पल्लू इला वस्तुंदी पल्लू। इदे ब्लौज ब्लौज प्लेन वच्ची बॉर्डर वस्तुंदी। कॉलेज फेयरवेल पार्टीस की चाला बहुत वाल फ्री गा फील प्लस वाल चूडा चाला क्यूट स्मार्ट कला सारीस चाला फ्री गा वेसुकुन्नाका चाला क्वालिटी परंगा चूसिना चाला बहुत क्वालिटी चूडंडी एंत सॉफ्ट गा उंटुंदी। अलागे जेरी क्वालिटी चूडंडी ओकसारी एंत चाला बहुत जेरी क्वालिटी चूडंडी चाला बहुत चाला सॉफ्ट गा उंटुंदी। इदंता दींट्लो मा दग्गर चाला कलर्स उन्नायंडी सारीस। सेकेंड कलर नेक्स्ट रेड कलर वन। रेड कलर मीद ब्लू कलर बॉर्डर्स वच्चिंदी पैना किंद ब्लू कलर बॉर्डर्स इला उंदी। बोकेस जेरी बॉर्डर्स वच्चिंदी सारी अंता कूडा इला वच्चिंदी सारी अंता इला वस्तुंदी। इला యాక్చువల్ గా ఇది లైఫ్ టైం సారీస్ అండి। సో మనం ఎలా యూస్ చేసినా ఎప్పటికీ ఇలాగే ఉంటాయండి। క్వాలిటీ పరంగా ఏ మాత్రం అసలు చేంజ్ అవ్వో ఇక్కో ఫ్యాబ్రిక్ అయితే మనం ఎలా కొన్నప్పుడు ఎలా ఉంటుందో అలాగే మనం ఎప్పుడు ఎన్నాళ్ళు యూస్ చేసినా కూడా అలాగే ఉంటుంది జార్జెట్ అంటే। ఇది దిస్ ఇస్ ద పల్లు దిస్ ఇస్ ద బ్లౌజ్ విత్ బోర్డర్ नेक्स्ट वन ब्लैक कलर मीद पिंक कलर ब्लौज बॉर्डर्स पैना किंद स्मॉल बॉर्डर्स ब्राइट बेबी पिंक कलर वच्चिंदी। बूटास अंत इलागे वच्चिंदी चला फैंसी कॉम्बिनेशन चाला बागुंटुंदी। ब्लौज मंची बेबी पिंक लो वस्तुंदी। सो आ ब्लौज वेसुकुन्नाक चूस्ते चाला अट्रैक्शन उंदंडी कलर कॉम्बिनेशन। दिस इज द पल्लू and this is a blouse border see blouse ki blouse ila vastundi border manaki ennalaina ilage untayandi inga andulo georgette handloom kada so man quality fabric change avudu color povadamu ala emi undadu idu ochi light yellow color meeda red color borders flowers borders saree anta kuda ee borders ilage untundi saree anta kuda ilage untundi। पल्लू वी रेड कलर पल्लू रेड कलर पल्लू रिच पल्लू असल जेरी क्वालिटी चूँगी चाला बहुत जेरी क्वालिटी चाला सॉफ्ट गा उंटुंदी। डायरेक्ट चूस्ते असल डायरेक्ट फील क्वालिटी अने चाला क्वालिटी बॉर्डर्स इला वस्तुंदी ब्लौज। एक्चुअली मैं प्रती सारी की 100% क्वालिटी अयिते नेनु इस्तानंडी। ఇంకా మిగిలిన ప్రతి సారీ కూడా అసలు ఇంకా అలాగే వస్తుంది సారీ లైఫ్ ఇంకా ఎప్పటికీ ఎన్నా యూస్ చేసినా కూడా ఎన్ని ఇంకా సెమీ అయితే సెమీ సారీస్ అని చెప్తాం ప్యూర్ అయితే ప్యూర్ ప్యూర్ సారీస్ అండి। ఇది లైట్ బేబీ పింక్ కలర్ మీద ఇలా బేబీ కలర్ మీద ఇలా బోర్డర్స్ వచ్చింది పైన కింద ఈ బోర్డర్స్ పింక్ కలర్ మీద వచ్చింది। పల్లు వచ్చి ఇలా జెరీ బోర్డర్ పల్లు ఇది బ్లౌజ్ ప్లెయిన్ బోర్డర్ బాడీ జెరీ వస్తుంది चाला सॉफ्ट क्वालिटी अंत चाला सॉफ्ट इतना सॉफ्ट मन वेसकना चला कष्ट फील मैं एला पड़ते मन एला चे अला उसे सारीस अभी इधी पलू तरह ब्लौज प्लेन बॉर्डर वस्तु क्रीम कलर मीदिजन इला वो ग्रीन कलर में ना ये डिजाइन होती है बॉर्डर्स रेड इधी ब्लू कलर में ना सेम सेम वेरे कलर इधी
ఇలా వస్తుంది సేమ్ పైన కింద రెడ్ బోర్డర్స్ వచ్చేది పల్లు కూడా రెడ్ రెడ్ పల్లు బ్లౌజ్ బ్లౌజ్ కూడా రెడ్ బ్లౌ రెడ్ కలర్ బ్లౌజ్ ఇలా ఎల్లో కలర్ మీద ఇలా పైన కింద బోర్డర్స్ పల్లు వచ్చి ఈ కలర్ ग्रीन कलर पल्ली इदल्ला वस्तुंदि ग्रीन कलर टू कलर्स शेड्स पिंक कलर इंदा चूपिंचाम कदा इदी पिंक कलर मीद सेम मोत्तम पिंक कलर बेबी पिंक कलर मीद इला वस्तुंदि इदी पल्लू इदी ब्लौज पिंक मीद सेम रेडी वच्चिंदि बॉर्डर इंका सारी चूसारु पिंक उंदि कदा इंका दींट्लो चाला वेरैटी चाला सेम डिजाइन चाल नंबर ऑफ कलर्स अलागे कोई कोई डिजाइन्स ऑल ओवर डिजाइन जॉर्जेट वाला पल्लू पिंक कलर बॉर्डर बॉर्डर पिंक प्लेन प्लेन बॉर्डर सारी अंत इला मंच कलर ऑरेंज कलर प्राइस मंच ऑरेंज कलर मेद पैन पिंक बॉर्डर सेम इलागे येलो कलर दीं येलो कलर दीं पैन रेड कलर बॉर्डर रेड कलर पल्लू पल्लू इला वस्तु चूँ पल्लू इला वस्तु डिजाइन प्लेन बॉर्डर इधर प्लेन वस्तु प्लेन मोतम सारी अंत प्लेन पैन कॉर्डर पैन चॉर्डर किंदेमो इला इला बॉर्डर पैन किंदी 3 inches बॉर्डर पल्लू पल्लू अंत इला वस्तु पल्लू ब्लौज ब्लौज बुटास मत ब्लौज बॉर्डर जेरी बॉर्डर सारी ब्लौज बॉर्डर इला वस्तु దాంట్లోనే ఇంకా 3 కలర్స్ ఉన్నాయి yellow కలర్ మీద green green border last green కలర్ yellow కలర్ మీద బోర్డర్ green కలర్ బోర్డర్స్ పైన పైన చిన్న బోర్డర్ కిందేమో పెద్ద బోర్డర్ వచ్చింది పల్లు కూడా బోర్డర్ green పల్లు బ్లౌజ్ వచ్చి బుటాస్ వచ్చింది బ్లౌజ్ వచ్చి ఇలా వస్తుంది బోర్డర్ బోర్డర్ వచ్చి ఇలా వస్తుంది బోర్డర్ నా హ్యాండ్స్ కి దాంట్లోనే బాటిల్ గ్రీన్ కలర్ మీద రెడ్ కలర్ ఉంది రెడ్ కలర్ బాటిల్ గ్రీన్ కలర్ మీద రెడ్ కలర్ బోర్డర్ బోర్డర్స్ వచ్చి మధ్యలో పైన కింద జరి మధ్యలో ఫ్లవర్స్ సేమ్ దీంట్లోనే ఇంకా 2 కలర్స్ చూపించాం కదా దాంట్లోనే ఇది కలర్ పల్లు వచ్చి రెడ్ కలర్ పల్లు బ్లౌజ్ వచ్చి బోర్డర్స్ బోర్డర్ వచ్చింది బుటాస్ వచ్చింది బాడీ అంతా కూడా नेक्स्ट नेक्स्ट पेस्टल कलर मीद इला सिल्वर सिल्वर वी सिल्वर जेरी सारी अंत इलागे वस्तु सिल्वर जेरी तो किंता बॉर्डर पैन चॉर्डर 3 inches बॉर्डर अला उ पलूमो पलू इला वस्तु पलू दिस इज द पलू एंड ब्लौज ब्लौज प्लेन बॉर्डर प्लेन बॉर्डर चला पेस्टल कलर ऐसी चाल बहुत पेस्टल कलर चला बहुत कलर कलर कॉम्बिनेशन चाल बहुत रीसेंट चला नेक्स्ट वन लाइट पर्पल कलर मीद एग्जाक्ट कलर लाइट पर्पल कलर मीद पिंक कलर बॉर्डर किंद पेद बॉर्डर पैन चिन्न बॉर्डर सिल्वर जेरी वो
నెక్స్ట్ దిస్ ఇస్ అ పల్లు అండ్ బ్లౌజ్ పింక్ కలర్ ప్లెయిన్ జరీ వచ్చింది బోర్డర్స్ కి నెక్స్ట్ లాస్ట్ వన్ లైట్ గ్రీన్ కలర్ మీద ఇలా డిజైన్ వస్తుంది పైన పైన కింద స్మాల్ బోర్డర్స్ వచ్చినాయి పింక్ కలర్ బోర్డర్స్ దిస్ ఇస్ ద పల్లు ఫుల్ గా రిచ్ పల్లు సిల్వర్ జరీతో ఇది ప్లెయిన్ పింక్ కలర్ బోర్డర్ వస్తుంది సిల్వర్ బోర్డర్ చాలా బాగుందండి కలర్ కాంబినేషన్ చాలా క్లాసీగా ఉంది యాక్చువల్లీ ఈ త్రీ కలర్స్ కూడా చాలా బాగుంది క్లాసీ కలర్స్ ఉన్నాయి ఇంకా మా దగ్గర చాలా కలర్స్ ఉన్నాయండి మీకు నచ్చిన కలర్ నేను చూపించిన దాంట్లో ఒకవేళ లేకపోయినా కూడా మీరు నాకు కామెంట్స్ లో చెప్తే నేను సేమ్ మీకు ఎలా కావాలో అలాగా చేసి ఇస్తామండి మేము ఈ కలర్ వచ్చి ఈ ఆరెంజ్ కలర్ ఎల్లో కలర్ గ్రీన్ కలర్ షేడ్స్ లో ఇలా వస్తుందండి సారీ అంతా కూడా ఇలా వస్తుంది మొత్తం బాడీ అంతా కూడా ఇలా వస్తుంది పైన వచ్చి చిన్న బోర్డర్ కింద వచ్చి ఇలా పెద్ద బోర్డర్ వస్తుంది పెద్ద బోర్డర్ ఒక 3-4 inches లో బోర్డర్ వస్తుంది దిస్ ఇస్ ద పల్లు ఫ్లవర్స్ డిజైన్ లో ఇది ఇది పల్లు ఇది బ్లౌజ్ అండి బోర్డర్ వస్తుంది ఆరెంజ్ కలర్ మీద చాలా వెయిట్లెస్ అండి చాలా వెయిట్లెస్ ఉంటుంది చాలా ఫ్రీగా ఉంటుంది సారీ ఇది వచ్చి నెక్స్ట్ ఇది ఫ్లోరల్ డిజైన్ వస్తుంది ఇది ఇలా వైట్ కలర్ మీద ఇలా ఫ్లోరల్ డిజైన్ వస్తుంది ఇలా సారీ అంతా కూడా ఇలాగే వస్తుంది బోర్డర్ వచ్చి ఇలా సారీ ఇలా వచ్చి స్మాల్ బోర్డర్ మీద కింద లైన్స్ జెరీ బోర్డర్స్ లో మొత్తం సారీ అంతా కూడా లైన్స్ వస్తాయండి చాలా ఓల్డ్ డిజైన్ వస్తుందండి ఇప్పుడు ఓల్డ్ అంటేనే చాలా మళ్ళీ చేంజ్ అయింది కదా అదే మళ్ళీ ఇప్పుడు స్టైల్ అవుతుంది కదా ఇలా ఇది వచ్చి బ్లౌజ్ వచ్చి బ్రోకెట్ లో ఫ్లోరల్ డిజైన్ లో బ్లౌజ్ చాలా డిజైనర్ గా ఉందండి చాలా పార్టీ వేర్ కి వేసుకున్నాక పార్టీ వేర్ కు చాలా చాలా హై చాలా స్టైలిష్ గా ఉంటుంది సారీ వచ్చి నెక్స్ట్ వన్ ఫాబ్రిక్ అయితే అసలు ఎంత స్మూత్ గా ఉందండి చూడండి ఎంత చాలా బాగుంది స్మూత్ గా ఈ కలర్ మీద లైట్ పేస్టర్ కలర్ మీద ఈ రోజ్ ఫ్లవర్స్ వస్తాయి ఈ బోర్డర్స్ వచ్చి ఇలా వస్తుంది బోర్డర్స్ వచ్చి ఇలా వస్తుందండి బోర్డర్స్ పళ్ళు వచ్చి ఇలా వస్తుంది నెక్స్ట్ బ్లౌజ్ వచ్చి సిల్క్ బ్లౌజ్ మీద ఇది సిల్క్ మొత్తం ప్లెయిన్ వస్తుంది బోర్డర్స్ అయితే ఏమీ లేవు ఇవి డిజైనర్ పీస్ అండి చాలా డిఫరెంట్ గా ఉన్నాయి పీస్ కామన్ గా కాకుండా ఇవి కొంచెం లేటెస్ట్ గా ఉన్నాయి కలెక్షన్స్ మనం ఏదైనా పార్టీ చేసుకుంటే చాలా డిఫరెంట్ గా చాలా సింపుల్ గా చాలా క్లాసీగా ఉన్నాయి సారీ నెక్స్ట్ కలర్ వచ్చి ఇలా వస్తుంది నెక్స్ట్ కలర్ వచ్చి లైట్ కలర్ మీద ఈ ఫ్లోరల్ డిజైన్ పైన కింద బోర్డర్స్ చిన్న బోర్డర్స్ వచ్చి ఇలా వచ్చింది బోర్డర్స్ పళ్ళు వచ్చి దిస్ ఇస్ ద పళ్ళు అండ్ దిస్ ఇస్ ద బ్లౌజ్ వచ్చి బ్రోకెట్ మీద ఫ్లవర్స్ డిజైన్స్ వచ్చినాయి నెక్స్ట్ వచ్చి నెక్స్ట్ ఇది బెనారస్ ఖాదీ జార్జెట్ అండి ప్యూర్ ఖాదీ జార్జెట్ జెరీ కూడా చాలా ఎక్కువ అండి చాలా స్మూత్ గా ఉంటుంది చూడండి తీసుకున్నాక చాలా బాగుంటుంది తీసుకున్నాక పైన వచ్చి చిన్న బార్డర్ కింద వచ్చి 6 inches బార్డర్ అండి కింద వచ్చి 6 inches బార్డర్ ఇది పళ్ళు వచ్చి పళ్ళు ఏమో ఇలా వస్తుంది పళ్ళు రెడ్ కలర్ బార్డర్ మీద చాలా ప్యూర్ జెరీ ఇది అంతా కూడా జెరీ ప్యూర్ జార్జెట్ కూడా ప్యూర్ జార్జెట్ దిస్ ఇస్ ద బ్లౌజ్ జెరీ బార్డర్ అసలు క్లాసిక్ కాంబినేషన్ చాలా స్కిన్ కలర్ లైట్ కలర్ మీద ఇలా రెడ్ కలర్ వచ్చిందండి చాలా బాగుంది సారీ అయితే నెక్స్ట్ వన్ జిగ్జాగ్ డిజైన్ లో ఇలా వస్తుంది జిగ్జాగ్ డిజైన్ లో ఇలా వస్తుందండి ఇలా వస్తుంది పైన కింద బార్డర్స్ వచ్చి చిన్న బార్డర్స్ వచ్చినాయి బ్లౌజ్ ఏమో సారీ పళ్ళు ఏమో ఇలా గ్రీన్ కలర్ పళ్ళు బార్డర్
బ్లౌజ్ బ్లౌజ్ yellow కలర్ మీద ఈ బోర్డర్ వచ్చింది yellow కలర్ మీద ఈ బోర్డర్ వచ్చింది చాలా డిజైనర్ గా ఉంది సారీ చూడండి చాలా బాగుంది సారీ అయితే నాకైతే ఈ సారీ చాలా బా నచ్చింది దానితోనే నెక్స్ట్ కలర్ పింక్ కలర్ దీని మీద బ్లూ బ్లూ ఆరెంజ్ ఈ జరీ తో ఇలా వస్తుంది ఇలా ఇలా వస్తుంది సారీ కి హైట్ అయితే చాలా హైట్ అయితే ఎవరైనా వేసుకోవచ్చు హైట్ హైట్ అయితే చాలా హెవీగా ఉంది సారీ చాలా గ్రాండ్ గా ఉంది హెవీగా ఉంది చాలా బాగుంది దిస్ ఇస్ ద బ్లౌజ్ బ్లౌజ్ వచ్చి ఈ కలర్ వస్తుంది కలర్ లైట్ కనకాంబరం కలర్ అంటారు కదా ఎగ్జాక్ట్ చెప్పాలంటే బోర్డర్ ఇప్పుడు నేను చూపించిన దాంట్లో మీకు ఏ కలర్ నచ్చినా నా కామెంట్స్ లో చెప్తే నేను సేమ్ కలర్ మీకు ఎలా కావాలన్నా నేను ఇస్తాను ఇప్పుడు నేను చూపించిన బెనరస్ ప్యూర్ జార్జెట్ హ్యాండ్లూమ్ సారీస్ కదా సో యాక్చువల్గా ఇవి చెప్పాలంటే ఎవర్ గ్రీన్ సారీస్ అండి ఇవి ఎప్పటి నుంచో వస్తున్నాయి ఈ ప్రజెంట్ ట్రెండ్ ఫ్యూచర్లో కూడా అలాగే ట్రెండ్ ఫాలో అవుతుంటాయి ఇవి సో ఎందుకంటే ఆ ఫ్యాబ్రిక్ అలాంటిది ఆ ఫ్యాబ్రిక్ చాలా స్మూత్గా ఉంటుంది వేసుకోవడానికి చాలా ఎవరైనా కూడా చాలా ఫ్రీగా మూవ్ అవుతారు అలాగే చూడడానికి కూడా చాలా క్లాసీగా రిచ్గా ఉంటుంది ఏ ఒకేషన్ వేసుకున్నట్టుగా అలా ఉంటాయి అన్నమాట చాలా సింపుల్ గా సింపుల్ అండ్ స్టైలిష్ గా ఉంటాయి సారీస్ వచ్చి చాలా క్యారింగ్ కూడా చాలా ఈజీగా ఉంటాయి ఎవరికైనా ఈవెన్ కాలేజ్ స్టూడెంట్స్ కి ఫేర్వెల్ పార్టీస్ కి చాలా ఈజీగా ఉంటాయి వాళ్ళు వేసుకోవడానికి చాలా ఇంట్రెస్ట్ చూపిస్తాం అనమాట ఇలాంటి సారీస్ వేసుకోవడానికి అంటే చాలా లుకింగ్ వాళ్ళే ఇంకా లుకింగ్ స్మార్ట్ గా ఉంటుంది చాలా ఫ్రీగా ఉంటుంది అన్ని విధాలా చాలా బాగుంటాయి ఈ సారీస్ మా డిజైనర్ స్టూడియోలో మీ ప్రతిదీ కూడా మీ 100% ఫ్యాబ్రిక్ అయితే మేము మెయింటైన్ చేస్తామండి మాకు వెబ్సైట్ కూడా ఉంది మీ వెబ్సైట్ లోకి వెళ్ళి కూడా పర్చేస్ చేసుకోవచ్చు మా వెబ్సైట్ నేమ్ వచ్చి www.lkdesignerstudio.com ఇప్పుడు మేము చూపించిన వీడియోస్ లో మీకు ఏ సారీ నచ్చినా కూడా స్క్రీన్ షాట్ తీసి కింద ఉన్న నెంబర్ కి షేర్ చేయండి మీకు ఎలాంటి డౌట్స్ వచ్చినా కూడా మేము దాంట్లో క్లారిఫై చేస్తాము అండ్ ప్రైజెస్ కూడా అండ్ మీకు డైలీ మా సారీ అప్డేట్స్ కావాలి అంటే సబ్స్క్రైబ్ చేసి పైన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో Oh.